สวีดาสวัสดีครับทุกคน มื้อนี้นะครับ ก็สิพาทุกคนมาเฮ็ดซุปดอกผักติ้ว สิ่งที่เฮาจะต้องเตรียมนะครับทุกคน ดอกผักติ้วลวก ปลาทู หอมแดง กระเทียม พริกป่น แล้วก็งาคั่ว อันดับแรกนะครับทุกคน ตำกระเทียมให้ละเอียด แล้วก็แกะปลาทูใส่ลงไป เป็นปลาทูหนึ่งที่เอาไปต้มใส่กับน้ำปลาร้าเด้อครับ ใส่พริกผงตำลงพร้อมปลาทูได้เลย หลังจากที่พริกผงกับปลาทูเข้ากันแล้ว เฮาก็สิใส่ดอกผักติ้วลวกลงไปครับทุกคน แล้วก็ตำๆ ยั่วๆ โขลกๆ ลงไปเลยเด้อครับ กะว่าละเอียดหรือว่าทุกอย่างเขาเข้าเครื่องกันแล้วเด้อครับทุกคน ขั้นตอนต่อไปนะครับทุกคน เฮาสิตำงาเอามาใส่ งาคั่วที่เฮาได้เตรียมไว้ตั้งแต่ตอนแรกนั่นล่ะครับ ลืมขั้นตอนการตำไปเด้อครับทุกคน นี่แหละครับทุกคน ใส่งาคั่วที่เฮาตำไว้แล้ว ใส่น้ำปลาร้า ผงชูรส รสดี แล้วก็พริกผงอีกรอบหนึ่ง หอมแดงนี่เฮาบ่ได้เอามาตำเด้อครับทุกคน เฮาจะซอยหอมแดงใส่แบบนี้เลย แล้วก็ใส่ผักชีจีนกับผักชีใบเลื่อยลงไป คลุกเคล้าให้ทุกอย่างเขาเข้าเครื่องกันเด้อครับทุกคน แล้วก็ซิมเบิ่ง ถ้าทุกอย่างเข้าเครื่องกันดีเรียบร้อยแล้ว เฮาก็ตักใส่ถ้วยใส่จานพร้อมเสิร์ฟพร้อมทานได้เลย สีสันอาจสิบ่เป็นตาแซ่บเด้อครับทุกคน แต่เรื่องรสชาติอะรับรองเลยว่าแซ่บนัวอย่างแน่นอน ลองเปิดใจกินก่อนเด้อครับทุกคน รับรองเลยว่าอาหารอีสานนี่แซ่บทุกเมนูอีหลี ปรุงเครื่องไปเรื่อยๆ จนกว่าเฮาจะโอเคพู้นล่ะครับทุกคน จั่งตักขึ้น เสร็จแล้วครับทุกคน ก็กินกับข้าวเหนียวฮ้อนๆ นะทุกคน เอามาคุยกินนี่เป็นอีหยังที่โอ้ยเข้ากันหลายเด้อครับ รสชาติก็คือซุปทั่วไปนั่นเด้อครับทุกคน หอมมันปลาทู เข้ากันดีคักทุกคนกับผักติ้ว ลองเฮ็ดกินเบิ่งเด้อครับ